那莫拉克對南臺灣个差佇咧係造成悲劇。這屏東縣長治鄉有一棟民屋姓陳，屋下有病患愛去醫院就醫，目前屋下門口煞堵好分大樹矺著，人員出入變到當困難。好得接到通報个消防隊員強力个排除障礙之後，病患正做得順利送醫。 一頭兩層樓高个大樹卡嫲在屋个項，一般人根本都無法度駛走。好佳哉屏東縣消防局長治分隊个隊員帶來電鋸仔，先將大樹鋸做一半，然後再開來消防車，用鋼索將重澹澹个樹殼仔拖走。賰下來个樹杈再靠人力慢慢清除，總算分病患做得順利就醫。消防隊个英勇救助，分民眾相當个感謝，毋過消防隊也毋敢邀功。 係無人來𢯭手幫忙吼，𠊎都無法度出入哦。哎，十分感謝。 救災就是我們消防專業應有的一個本分，所以這是我們應該做的事情。 另外，莫拉克帶來个強風豪雨，分屏北地區蓋多个農作物受到損害，預算會造成毋會少个農損，農民辛苦个耕耘又會無採忒咧。客家新聞陳文林屏東報導。